บัดนึงมันว่าอยากให้เฮาเงียบ อยากให้เฮานั่นเนาะ ถ้าซุมเจ้าอยากให้ข้อยเงียบ ซุมเจ้าก็ควรหยุดการใส่ร้ายข้อยนั่น แล้วมันบ่แม่นน่ะนะ เห็นใจกันแหน่ มนุษย์คือกันน่ะ เออ จะสิเหยียบย่ำมันหยังเนาะ เออ มันเกินไปแล้ว เห็นข้อยนิ่ง เห็นข้อยบ่เว้าหยัง แฮงจะเต็กจะต่ำเขา คันเฮาสิเป็นคนดี ปัญหาว่าเฮาย้านเด้บัดนี้ เออ กูบ่ได้ย้านกูดอก กูย้านหาสิแตกนะ กูบ่แม่นผี มันเว้าใส่ร้ายลาวอีก ข้อยก็เบิ่งอยู่ คันว่านางมนต์ลาวเงียบ มันว่า มึงกลัวอะไรล่ะ มึงออกมายกตีนใส่กล้องสิ เอา ก็รู้ว่ามันบ่ดี ผ่านมาก็ยังว่า ขึ้นแล้วมึงอยากเฮ็ด มึงอยากเฮ็ด เออ เฮ็ดน่ะ เขาบ่เฮ็ดแล้วมึงเป็นตัวอย่างเลยดิ บ่ ข้อยก็เห็นอยู่คอมเมนต์เว้าจั่งซี้นอน วันหนึ่งว่าอยากให้นางมนต์น่ะ มีคนไปหามึง แม่ทำไมไม่อยู่บ้าน ว่าซั่นเนาะ ใครมาหากู กูสิฮู้จัก เออ มาก็มาแหละ เฮ็ดแนวใดอยากมาก็มาแหละ สิเป็นหยังมากังวลกังเวนก็มาแหละ เออ สิมาหาเฮ็ดหยัง มีธุระหยัง ก็มาด่ากูว่าซั่นซะ กูแจ้งตำรวจว่าซั่นซะ ถ้าสิมาหาเรื่องก็แจ้งตำรวจ เออ ตำรวจมีให้อันปกป้องประชาชน บ่แม่นเขาสิเข้าข้างสู ถ้าสูสิมาอันตามราวีกูน่ะ แจ้งตำรวจ สถานที่ให้มีแจ้ง เป็น เออ ที่พึ่งของประชาชนเนาะ เออ ที่พึ่งของประชาชน เป็นสูอยากเว้าได้ เออ คือจะไปโยนนั่นเข้าสวนมึง เอานี่ไปแขวนหน้าบ้านมึงว่าซั่น เว้าไปทั่วทีปเนาะ เว้าได้ เออ ถ้าแน่จริงนะมาคุยกันโลด โตต่อโตโลด สูมีปัญหาหยังมากมายกับกูนั่น คุยเลย มึงบ่ต้องคุยอยู่นี่ค่ะ ไปคุยอยู่โรงพักพุ้น สิเอาแนวใด เอิ้นกันมา มึงจ้างทนาย กูจ้างทนาย ใดทั้งสิ้นว่า เอ้ย มึงย้านเขา มึงกลัวเขา กูอยู่นั่นมาปีๆ บ่เป็นหยังคือบ่มา แล้วเวลากูมีเรื่องมีราว เวลากูมีแบบธุรงธุระ แบบเวลากูมาเฮือนกูแบบนี้ สูก็มามองว่ากูนี่หนีบาดนี่ หนีหน้าหนีตา ย้านสูว่าซั่นซะ สูเว้าหยังแบบนั้น บัดเวลากูอยู่สูบ่มา สูเอาประเด็นแนวอื่นมาเว้า เวลากูอยู่ประเทศไทย เวลากูมาอยู่ประเทศลาว สูก็มีประเด็นว่า เอ้ย เฮาเฮ็ดได้แล้ว เฮาเก่ง เฮาทำได้ มันบ่สามารถที่จะข้ามได้ เดี๋ยวกูข้าม ช่วงนี้คือใจกูบ่ดี กูบ่อยากข้าม โอเค ถามว่ากูผิดกับผัวกูบ่ กูผิด กูยอมรับว่ากูระหองระแหงกันอยู่ ผัวเมียกู กูยอมรับ กูอยู่แบบคับที่ กูอยู่แล้วสบายใจ กูก็อยู่ได้ นี่คือเฮือนพ่อเฮือนแม่กูที่สร้างมาให้กูอยู่ตั้งแต่น้อยจนใหญ่ เพราะฉะนั้นกูก็บ่ได้อายหน้าใดทั้งสิ้น เออ นะ คนสิเว้าใส่จั่งใดก็ซ่าง ดูถูกดูหมิ่นก็ซ่าง กูเติบโตมาได้ มีชีวิตได้เท่าคุมื้อนี้ มีมือมีตีนทำมาหากินได้ซุมื้อนี้ ก็ย้อนว่าเฮือนหลังนี้ ก็ย้อนมีพ่อมีแม่เฮ็ดไว้คุ้มกะลาหัวลูกๆ ที่ว่าบ่มีปัญญาเฮ็ดเฮือนเฮ็ดซานว่าซั่นซะ เอา กูก็ยอมรับว่ากูบ่มีปัญญาดอก กูบ่มีปัญญา เพราะว่ากูเกิดมากูก็จน กูสร้างเนื้อสร้างตัวอยู่ประเทศไทย กูก็สร้างกับลูกกับผัวกูย้อนสองมือและสองตีนกูเท่านั้น บ่มีพ่อ บ่มีแบบเขาเอิ้นว่าจั่งใดดอก บ่มีผู้หลักผู้ใหญ่สิมาอุ้มชูเฮาอะนะ เฮาก็ดั้นด้นมาด้วยผัวและเมียว่าซั่นซะ ผัวและเมีย พอถึงเวลา มาถึงเวลาจุดหนึ่ง จุดที่เฮาแบบว่า เออ ถึงเวลาแบบคนเฮามันก็มีขึ้นมีลงเนาะพี่น้อง เวลามันมีมันก็ใช้เงินบ่คิด ใช้ฟุ่มเฟือย แม่น คือเฮาหาเงินง่าย เฮาก็ใช้เงินง่าย บัดคือคุมื้อนี่รายได้เฮามันน้อยลง เฮาก็ต้องเปลี่ยนแปลงไปตามสถานการณ์ ถ้าเฮาสิใช้แบบเก่า เฮาก็บ่สามารถใช้ได้ เฮาบ่มีใช้น่ะเด้ เออ ถ้าเฮาเคยใช้เงินมื้อละ 1000 เฮาก็ลดลงมื้อละ 100 ว่าซั่นซะ เปรียบเทียบแบบนั้น เออ เป็นไปได้มื้อละ 100 ก็ยังบ่อยากใช้เลยคุมื้อนี้ เอาตรงๆเลย ลูกนับมื้อใหญ่ มานานับมื้อใหญ่ คือเฮาคิดหนึ่งเลย คือต้องมาน้องมานาก่อนหมู่ว่าซั่นซะ คนอื่นสิมาขอยืมเงิน 200 300 500 นี่ก็ยังยาก จะขายยากแล้วเดี๋ยวนี้ บอกตรงๆเลย โอ้ ชีวิตมันต้องเดินหน้า มันต้องผ่านอุปสรรคนี่ให้ได้ว่าซั่นซะ เหตุผลบ่อยากเมือก็คือ ข้อยอยากเฮ็ดคลิปอยู่ลาว อย่างน้อยข้อยก็ได้ไปถ่ายหั่น แล้วก็ไปเล่นนำหมู่ เล่นนำแม่ เล่นนำน้อง มันก็พอให้เฮาบ่ได้คิดมาก ถ้าเฮาอยู่นำผัว มันก็อุดอู้อยู่แต่กับผัว ตื่นเช้ามาเห็นหน้าผัว ถามว่าเฮาฮักบ่ ผัวเฮาฮัก แต่ความฮักอะ ถ้ามันอยู่แล้วมันลำบาก มันอยู่แล้วมันบ่สำบายใจ มันก็อยู่ยาก เข้าใจบ่ เออ ถามว่าผัวนี่ฮัก ฮักที่สุดในหัวใจเรื่องลูกกับผัวนี่ เออ แต่ถ้ามันมีเหตุจำเป็นที่ต้องแยก มันก็ต้องแยก คือเฮาอยู่แล้วเฮาบ่สำบายใจ บ่สำบายใจหยังคือ ถามว่าผิดกัน เออ เฮาก็มีน้องๆในแฮงหั่นแหละ คือเฮ็ดคลิปก็บ่ได้ อิหยังก็บ่ได้ งานก็บ่เดิน เงินก็บ่เดิน แบบนี้ คนเฮาถ้าเงินมันบ่เดินนะ มันก็อยู่ยากเด้พี่น้อง ซั่นเขาสิว่างานคือเงิน เงินคืองาน คนเฮาถ้าเงินมันบ่เดินนะ มันก็อยู่ยากเด้พี่น้อง ซั่นเขาสิว่างานคือเงิน เงินคืองานบ่ เออ ข้อยอยู่ลาวข้อยก็ เออ ถ่าย เทื่อข้อยอยากไปหากินข้อยก็ถ่าย แล้วแต่พี่น้องสิเบิ่งให้ข้อยหรือบ่เบิ่งให้ข้อย ให้กำลังใจให้ข้อยส่ำใดก็ขอแต่ข้อยได้เฮ็ดเด้อ พี่น้องก็ฝากเบิ่ง ฝากเป็นกำลังใจให้ข้อยนำแน่ เออ ซุมเจ้าเฮาเทื่ออาจสิคิดไปต่างๆนานา ว่าไปกินเบียร์ก็กินเบียร์เถาะ อย่าตอแหลหลาย เออ ตอนนี้สังคมก็ฮู้แล้ว โซเชียลก็ฮู้แล้วว่าข้อยนี่กินเหล้ากินเบียร์อิหยังมันไปถึงไหนน่ะ ก็กูมันคนตอแหลบ่เป็น เฮ็ดจั่งซั้น ก็กูบ่ได้กิน กูก็คือบ่ได้กิน เออ กูเล่นนำหมู่ นำหมู่พวก กูยอมรับว่าหมู่พวกกูเข้าสังคม เขากินเหล้ากินเบียร์ กูนั่งเล่นได้เบิดคืนซอดแจ้งก็ได้ โดยที่บ่ต้องกิน หมู่กินเหล้ากินเบียร์ กูก็กินเป๊ปซี่ กินน้ำส้มไป อ่ะ ถามว่ากูกินน้ำท่อมบ่ กูกิน อันนี้กูยอมรับ เออ แต่กูบ่ได้กินหลาย ถามว่ากินเบียร์นี่ คือเบียร์นี่ไม่แตะเลยค่ะ ไม่เอาเลยค่ะ อันนี้เรื่องจริง ถ้ากูกิน กูสิมาเปิดเผย เปิดพาพวกให้เบิ่งเลย ถ้ากูกินนะ ว่าซั่นซะ แม่นหยังดอก ข้อยก็ดีใจว่า เออ บางเทื่อเฮาเห็นคอมเมนต์แบบว่ามันบั่นทอนใจเฮาหั้นนะ แบบว่า มันมีคนซังมึง ว่าซั่นซะ มันมีคนเกลียดมึง มันมีผู้ใดฮักมึง ว่าซั่นซะ เออ แต่เวลาเรามีเรื่องหรือมีปัญหา มันก็เจอแต่คอมเมนต์ FC ดีๆ ที่เขาตักเตือน ที่เป็นผู้หลักผู้ใหญ่ ข้อยนะ บ่แม่นเว้าได้ บางครั้งข้อยก็อ่อนแอ แต่ข้อยก็บ่อยากให้ผู้ใดเห็นน้ำตา แต่มื้อนี้คือมันกระจุกหลายอย่างพี่น้อง มันจุก มันจุกว่าซั่นซะ มันท้อกับชีวิตนะพี่น้อง บอกตรงๆเลย คือมันท้อกับชีวิต ถึงเฮาสิไปอยู่จุดใด เฮาก็คือจั่งแบบว่า คือเฮาเป็นโตประหลาด นี่คือเฮาเป็นโตแบบ ต้องแบบ มีแต่คนรังเกียจเฮาหั้นนะ บางเทื่อแบบ บ่ให้คิดเฮาก็คิด คือข่อยก็เป็นคนคิดมากอยู่แล้ว เรื่องเกรงใจคนนี่ ข่อยก็ว่าข่อยผู้หนึ่งนะ เรื่องเกรงใจคนนะพี่น้อง แต่คนอื่นน่ะมามองว่าเฮาอะเป็นคนที่แบบเอารัดเอาเปรียบคน จั่งซั้นจั่งซี้นะ เทื่อเฮาเห็นคอมเมนต์แบบว่ามันบั่นทอนใจเฮาหั้นนะ แบบว่า มันมีคนซังมึง ว่าซั่นซะ มันมีคนเกลียดมึง มันมีผู้ใดฮักมึง ว่าซั่นซะ แต่เวลาเรามีเรื่องหรือมีปัญหา ข่อยอันไห้มื้อนี้บ่เป็นหยังดอก ข่อยก็ดีใจว่าบางเทื่อเฮาเห็นคอมเมนต์แบบว่ามันบั่นทอนใจเฮาหั้นนะ แบบว่า มันมีคนซังมึง ว่าซั่นซะ มันมีคนเกลียดมึง มันมีผู้ใดฮักมึง ว่าซั่นซะ แต่เวลาเรามีเรื่องหรือมีปัญหา มันก็เจอแต่คอมเมนต์ FC ดีๆ ที่เขาตักเตือนที่ เจ้าน่ะก็คนหน้าตาใครอยู่เลยบอก แล้วก็ให้ไปหอมแก้มเพื่อว่าเด้อ มีคอมเมนต์เนี่ยครับพี่น้อง เดี๋ยวเบิ่งกีตาร์ก่อนนะ เดี๋ยวลอยมีกีตาร์ โอ้ย ปัญญาอ่อน พี่น้อง คือว่าอาบน้ำแล้ว เขานี่แคปบอก เอา เดี๋ยวมันลอยมีเนาะพี่น้อง อาบแล้วมัน ปัญญาอ่อนแฮงนี่เนาะมึงนี่เนาะ พี่น้องฮะ